মুই যিয়ান হদুম চাঙর, বা যে বিষয়ানি মুই ইয়ত তুলিবার চাঙর, সিয়ানি আসলে সাম্প্রতিক সময়ে আমি ফেসবুকর কারণে হোক বা মাইনষর মুয়ে মুয়ে হোক, বিভিন্ন বিষয় আমি শুনি, আমার হানত এজে। তে সিয়ানি হয়তো বিভিন্ন দেশত ভান্তেয়ে, বিভিন্ন যারা আমি বক্তব্য দি, দেশনা দি, তারা নানা জনে নানা মত যে দেদন, যা দগে আমিও দির মাঝে মাঝে, আমিও হর সে প্রসঙ্গে মাঝে মাঝে। কিন্তু মুই চাঙত্তে আমার মনত রাখানা উচিত যে ধরনর হতাবার্তা চলের, যে ধরনর আলোচনা চলের, মাইনষর মনর ভিতরে বা মাইনষর মুয়ত বিভিন্নভাবে আলোচনা পর্যালোচনা চলের, সিয়ানরে এক্কানা আমার বিবেচার বিশ্লেষণ গরানা উচিত ত্রিপিটক এবং বুদ্ধবাণীর আলোকে। দে, আমি যেমন ধৈর্য তোমারে এক্কান উদাহরণ দং মুই, আমি লাম্বা মাপিলে, অনেকখান দূরত্ব মাপিলে, ফদর দূরত্ব মাপিলে আমি কি হিসাবে মাপি চাই? আন্তর্জাতিক মানদণ্ড হিসাবে কিলোমিটার। সিবা অইলদে আন্তর্জাতিকভাবে স্বীকৃত উগ্গা পদ্ধতি। ফথ মাপিলে, দূরত্ব মাপিলে সচরাচর আমি কিলোমিটার হিসাবে মাপি। সিবা আন্তর্জাতিকভাবে স্বীকৃত। সিয়ান বাংলাদেশত যেমন প্রযোজ্য, আমেরিকা বা Europe, Africa, Asia মহাদেশ, যে কোনো দেশত সিয়ান প্রযোজ্য। তার মানে দূরত্ব মাপতে যে আন্তর্জাতিক একটা স্ট্যান্ডার্ড মেইনটেইন গরন, সিয়ান অইলদে কিলোমিটার হিসাবে। আগে মাইল এলো, মাইল, মাইল আর কি অপ্রচলিত। তারপরে দি যে কোনো ধরনর ওজন মাপিতে যে, বিশেষ করে শক্ত জিনিস, আগে এলোদে সের, সের, সের আমল। তুমি যারা একটু বয়স্ক মানুষ, তারা হঅর ফাইবা, আগে এলোদে সের, আমিও সিয়ন অক্ত দেইক্যি, হ্যাঁ। তা আমারত্তুন যারা বয়স্ক আগো, তুমি আরো বেশ গলি গেলে হঅর ফাইবা। যে কোনো চৌল তৌল বা যে কোনো কিছু শক্ত জাতীয় জিনিস, সলিড জাতীয় জিনিস জানি মাপিবাত্তে যে সের অইলদে আন্তর্জাতিক মানদণ্ডে সেখানে একটা স্ট্যান্ডার্ড হিসেবে ব্যবহার গরতাম সেরগো। কিন্তু সেরগো এক্কুন বাতিল অই গিয়ে গই, সেরগো আর প্রচলিত নয়। এক্কু দিনত প্রচলিত আগেদে কেজি, হ্যাঁ, কিলোগ্রাম। কিলোগ্রাম অইলদে যে কোনো সলিড জিনিস মাপিবাত্তে চাইলে, ওজন মাপিবাত্তে চাইলে সেই কিলোগ্রাম মাপি আমি। তারপরে লিকুইড জাতীয় জিনিস মাপিবাত্তে চাইলে লিটার আগে, হ্যাঁ, লিকুইড জাতীয় জিনিস মাপিবাত্তে চাইলে যে কোনো এক্কান লিটার উগ্গা আন্তর্জাতিক মানদণ্ডে, হ্যাঁ, এদিক্কে গরি কিছু মানে যিউন পরিমাপক, যিনি দৈর্ঘ্য, ওজন বা লিকুইড জাতীয় জিনিস যিনি মাপিবাত্তে এক্কান আন্তর্জাতিক মানদণ্ড যে লাগে, বেক্কুনত্তে যাতে সমান অই ফারা। যা দগে তে যে মাপি দন, যদি এই ফত্তান, ইত্তুন ধরি হাগারাছড়ি সং রাঙামাটি সং ফত্তান যদি যা দগে তে মাপি, তইলে এক্কান স্ট্যান্ডার্ড বজায় ন থেলো। সেক্কে যা দগে তে অইবো দে। সেক্কে এই তার দক্কান, ও তার দক্কান, এটা মাপ্পো লই ওটা মাপ্পো, মিল নাইও থেই ফারে। তা মিল ন থেলে কি অইবো, জাগুলুক ন অইবো কেনা? কিছুটা জাগুলুক অইবো, হজবরল অইবো, তথ্যত কিছু ভুল অই ফারে। যেক্কেনে নির্দিষ্ট এক্কান মানদণ্ড, নির্দিষ্ট এক্কান পরিমাপক ব্যবহার গরিবং আমি, সেক্কেনে বেক্কুনর ক্ষেত্রে একই রেজাল্ট, একই হদা, একই অঙ্কআন পুরোপুরি মিলিবো গই। তে মুইও হম বে গেঙ্গর বা এই যে সংঘভেদ, বনভান্তের বিরোধী, এই শব্দ হম বে এক্কুন দিনত খুবই ট্রেন্ডিং উগ্গা শব্দ হম বে আঁই, খুবই প্রচলিত শব্দ। যা দগে তে বিভিন্নভাবে ব্যাখ্যা গরতন, বিভিন্ন ভান্তেয়ে, বিভিন্ন মাইনষে, বানা ভান্তেয়ে নয়, ইয়ত মাইনষেও যথেষ্ট হদা হদন, বিভিন্ন মাইনষে। তে মুই হম বে অলদে সিয়ান যে হদো চাক, দায়কে হোক, উপাসকে হোক, উপাসিকাই হোক, ভান্তেয়ে হোক, শ্রমণে হোক, যে হদো চাক, আমার এক্কান স্ট্যান্ডার্ড ন লাগিবো? যিয়ানর বিচারে আমি সিয়ানরে আমি বিচার গরিবং, হা হদাগান ঠিক, হা হদাগান ঠিক, ইয়ান বিচার গরতে যে এক্কান মানদণ্ড যে লাগে। হ্যাঁ, ওই ফাল্লা, দাড়ি ফাল্লা উগ্গা থাই, উগ্গা দণ্ড থাই, সিবে লই আমি মাপি দে, এক সেরত্তুন বেশি না হম অইয়ে, দুই সেরত্তুন বেশি না হম, হুবান বেশ ওজন, হুবান বেশ ফাতল। এদিক্কে গরি আমি মানদণ্ড লই আর বিচার গরি। তে ইয়ত হম বে মুই, এই যে বনভান্তের বিরোধী, বনভান্তের পক্ষে, গেঙ্গর বিরোধী, গেঙ্গরর পক্ষে, গেঙ্গর পরিশুদ্ধ, গেঙ্গর অপরিশুদ্ধ, তারপরে দি কি হবো, সংঘভেদ গইজ্জন, সংঘভেদ ন গরন। এক পক্ষে দাবি গরের সংঘভেদ নয়, আরেক পক্ষে হদন সংঘভেদ গইজ্জন। এই ধরনর জিনিসসানি বিচার গরিবাত্তে চাইলে মুই মনে গরংগে, আমি যেহেতু ত্রিপিটক মানি, বুদ্ধর বাণীরে মানি, বুদ্ধর হদা মানি, অতএব ত্রিপিটক অট্টকথার বিচারর মানদণ্ডে সিয়ান বিচার গরানা উচিত। মুই হলুম একজনরে, হ্যাঁ, সিয়ান দই ঠিক গরানা উচিত নয়, বা সিয়ান দই নিশ্চিত গরি ধরি লনা উচিত নয়। এই প্রসঙ্গে মুই এক্কানা মহাপরিনির্বাণ সূত্র নামে এগ্গুয়া সূত্র আগে আছে, দীর্ঘ নিকায়র দ্বিতীয় খণ্ড, মহাপরিনির্বাণ সূত্র। তারপর এনে উগ্গুয়া ওই ধর্মরত্ন মহাস্থবির ভান্তের, বউত পুরনো ভান্তে সিবে, রাজগুরু এলো, আমার চাংমা রাজার রাজগুরু এলো সিবে। বউত পুরনো, সম্ভবত কালিন্দী রানী আমলত বা তার ঠিক পরবর্তী সেক্কে আমলর পণ্ডিত। হ্যাঁ, পালি ফাত্তো, বাংলা ফাত্তো, এবং তে বার্মাত দীর্ঘদিন শিক্ষা গইজ্জে। সে বাবতে উগ্গুয়া ধর্মরত্ন মহাস্থবির নামে উগ্গুয়া পণ্ডিত ভান্তেয়ে আলাদা উগ্গুয়া বই লিখেছে, মহাপরিনির্বাণ সুত্তাং নামে। মহাপরিনির্বাণ সুত্তাং নামে আলাদা উগ্গুয়া বই লিখে। সে বইবা ফক্কা মক্কা আগে যে, ডাঙর আগে। সিয়ত এক্কানা অর্থ কথা সমস্ত মূল পালি এবং বাংলা অনুবাদ সমস্ত দীর্ঘ আলোচনা গইজ্জে, দীর্ঘ মানে সে লম্বা গরি লেইক্কে বইবা। তই সেই বইবত বা মহাপরিনির্বাণ সূত্রবত ভগবান তথাগত বুদ্ধ চারি মহাপ্রদেশর হতা হইয়ে। চারি মহাপ্রদেশ। এই বাংলায় হলে প্রদেশ মানে তো এই যে প্রভিন্স, রাজ্য, হ্যাঁ, অনেকখান রাজ্য, ইয়ে কিন্তু সেই অর্থে নয়। হ্যাঁ, চারি মহাপ্রদেশ মানে অইলদে বাংলায় জ্ঞানশান্ত খুব দোল শব্দ অনুবাদ গইজ্জে, খুব দোল শব্দ প্রয়োগ গইজ্জে, মুই খুব পছন্দ গরং সেই শব্দগুলো। তে যক্কে সিয়ানর ব্যাপারে অনুবাদ গইজ্জে, সেক্কেনে তে খুব দোল শব্দ প্রয়োগ গইজ্জে, সেই দোল শব্দ অইলদে চেরান মহান মানদণ্ড। যিয়ান মানদণ্ড ব্যবহার গরিনেই ভগবান বুদ্ধ হুবান বুদ্ধর উপদেশ, হুবান বুদ্ধর উপদেশ নয়, হুবান ঠিক, হুবান বেঠিক, ইয়ান বিচার গরিবার মতো মানদণ্ড ভগবান বুদ্ধ নিজে দেগেই দিয়ে। এই যে মানদণ্ড অইলদে চারি মহাপ্রদেশ। ইক্কো চারি মহাপ্রদেশত বুদ্ধ সংক্ষেপে যদি হংগে কি হইয়ে আসলে, আমারে এই মানে বুদ্ধ কিভাবে সে মানদণ্ড ব্যবহার গরিবাত্তে হইয়ে, ফাল্লাবো, হ্যাঁ, মাপিবাত্তে। সিয়ান অইলদে ভগবান তথাগত বুদ্ধ সিয়ত হইয়ে দে ভবিষ্যতে, অর্থাৎ বুদ্ধর পরিনির্বাণ পরবর্তী বা যে কোনো সময় হনো এক্কান হিয়ঙর, হনো উগ্গুয়া কি হবো, স্থবির ভান্তেয়ে, প্রবীণ, ধর্মধর, বিনয়ধর, মানে বিরাট পণ্ডিত, শাস্ত্রজ্ঞ, সিদিক্কে ভান্তেয়ে হয়তো দাবি গরি ফারে। হ্যাঁ? অয়ং ধম্মো, অয়ং বিনয়ো, অয়ং সত্তসাসন, ইদং সত্তসাসনং। এদিকে, ইয়ান ওই ধর্ম, ইয়ান ওই বিনয়, এবং ইয়ান ওই শাস্তার উপদেশ, এদিকে দাবি গরি ফারে। হনো উগ্গুয়া ভিক্ষুয়ে, যে পণ্ডিত, শাস্ত্রজ্ঞ, হনো এক্কান হিয়ঙত থাই, সে বাবত্তে ভিক্ষুয়ে। তারপরে হত্তে 2 নম্বর হত্তে, হনো এক্কান হিয়ঙত যিদুক্কুন সংঘ থান, যেতজন ভিক্ষু থান, তারা সম্মিলিতভাবেও দাবি গরি ফারন। অয়ং ধম্মো, অয়ং বিনয়ো, ইদং সত্তসাসনং। অর্থাৎ ইয়ান ধর্ম, ইয়ান ওই বিনয়, ইয়ান ওই শাস্তার উপদেশ। এদিক্কে গরিনেই, হনো এক্কান হিয়ঙত থান্নে ভান্তেউনে, বেক্কুনে মিলিনেই, সং গরিনেই দাবি গরি ফারন। 2 নম্বর। 3 নম্বর অইলদে, হনো এক্কান হিয়ঙত মানে একতাল ভিক্ষুয়ে, একতাল ভিক্ষু মানে অইলদে একাংশ ভিক্ষু, সাম্বাহুলা ভিক্ষু লেখা থাকে রে। সাম্বাহুলা ব্যক্ত ভিক্ষু, মানে কিছু সংখ্যক ভিক্ষু, হয়তো শুধু পাঁচজন অই ফারে, তিনজন অই ফারে, চাইরজন অই ফারে, ছজন অই ফারে, সাতজন অই ফারে। সিদিক্কে গরিনেই নির্দিষ্ট এক্কান হিয়ঙত থান, সিয়ত্তুন পাঁচ সাতজন ভিক্ষুয়ে, কিছু সংখ্যক ভিক্ষুয়ে, তারা সম্মিলিতভাবে, যৌথভাবে হয়তো দাবি গরি ফারন। কি দাবি গরি ফারন? অয়ং ধম্মো, অয়ং বিনয়ো, অয়ং সত্তসাসনং, ইদং সত্তসাসনং। মানে, ইয়ান ওই ধর্ম, ইয়ান ওই বিনয়, ইয়ান ওই শাস্তার উপদেশ। এদিক্কে দাবি গরি ফারন। 3 নম্বর গেল। 4 নম্বর অইলদে, হনো এক্কান হিয়ঙত থাইয়ে, সিয়ত কি হবো, হিয়ঙত থাইতে হনো উগ্গুয়া ভিক্ষুয়ে দাবি গরি ফারে। এদিক্কে গরিনেই মোদে মাদে চাইর ধরনর চেরান অ্যাঙ্গেলত্তুন, চেরান অ্যাঙ্গেলত্তুন বুদ্ধ হইয়ে দে তারা হয়তো দাবি গরি ফারন। কি দাবি গরি ফারন? অয়ং ধম্মো, ইয়ান ওই ধর্ম। হ্যাঁ? অয়ং বিনয়ো, ইয়ান ওই বিনয়। ইদং সত্তসাসনং, ইয়ান ওই শাস্তার উপদেশ। এদিক্কে দাবি গরি ফারন। তা সেই মুহূর্তে ভগবান তথাগত বুদ্ধ হত্তে, ভিক্ষুগণ তোমার, হে ভিক্ষুগণ, তোমার করণীয় কি আসলে? হনো একজন ভিক্ষুয়ে, হনো উগ্গুয়া বিহারর সংঘই, হ্যাঁ, কিছু সংখ্যক ভিক্ষুয়ে, হ্যাঁ, তারা যদি দাবি গরন দে অয়, ইয়ান ওই বুদ্ধর হতা, ইয়ান ওই ধর্ম, ইয়ান ওই বিনয়, এবং ইয়ান ওই বুদ্ধর উপদেশ। এদিক্কে যদি হনো জনে দাবি গরন দে অয়, বর্তমানে দাবি গরতন দে অনেকে দে, দাবি গরন দে অয়, সেক্ষেত্রে তুমি উপাসক উপাসিকা যারা আগো এবং আমি যারা ভিক্ষু শ্রমণ আগি, তারার করণীয় কি, কি প্রতিক্রিয়া দেখানা দরকার বা কিভাবে জিনিসটা ডিল গরানা দরকার, সিয়ান ভগবান বুদ্ধ শিখাই দে। প্রথমে তুমি যেক্কে শুনিবা, হনো উগ্গুয়া ভিক্ষুয়ে, হনো মানে এক্কান হিয়ঙর বেক ভিক্ষুনে, অথবা কিছু সংখ্যক পণ্ডিত ভান্তেয়ে, শাস্ত্রজ্ঞ ভান্তেয়ে যেক্কে দাবি গত্তন দে, ইয়ানই ধর্ম, ইয়ানই বিনয়, ইয়ানই শাস্তার উপদেশ। এদিক্কে যেক্কে দাবি গরিবা, ভগবান তথাগত বুদ্ধ হত্তে, তুমি সেক্কে নৈব অভিনন্দিতব্যং, নাপ্পটিক্কুসিতব্যং। নৈব অভিনন্দিতব্যং, নাপ্পটিক্কুসিতব্যং। ইয়ানর মানে কি? ইয়ানর মানে অলদে তুমি অত্তে শুনি শোনাই হইলে, মানে শুনি উত্তন তুমি গ্রহণ ন গরিবা সিয়ান। অভিনন্দিতব্যং মানে অলদে অভিনন্দন ন জানাইবা। অ, ঠিক আছে, ঠিক আছে, ঠিক আছে, ন হবা। হ্যাঁ, শুনি উত্তন আছে, ন হবা দে তুমি, অ, ঠিক আছে, ঠিক আছে, ঠিক আছে। ইয়ান ন হবা অত্তে। নৈব অভিনন্দিতব্যং, নাপ্পটিক্কুসিতব্যং। এই নাপ্পটিক্কুসিতব্যং মানে কি? নাপ্পটিক্কুসিতব্যং মানে অলদে তুমি আবার প্রত্যাখ্যান ন গরিবা। নয়, নয়। শুনি উত্তন, নয়। এদিক্কে ন হবা তুমি। এই দিয়ান প্রতিক্রিয়া তুমি ন দেখাইবা। মানে লগত তগত। হ্যাঁ? দিয়ান প্রতিক্রিয়া তুমি ন দেখাইবা। নৈব অভিনন্দিতব্যং, নাপ্পটিক্কুসিতব্যং। এই দিয়ান প্রথমে করণীয় অলদে তোমার উপাসক উপাসিকা যারা আগো তুমি, তোমারও করণীয়, ভিক্ষুনরও করণীয় দে, হনো একজন ভিক্ষুয়ে, হনো একজন মাইনষে যদি ইয়ান বুদ্ধবাণী, ইয়ানই ধর্ম, ইয়ানই বিনয় দাবি গরন দে অয়, সেক্ষেত্রে সিদিক্কিনে গ্রহণ বা প্রত্যাখ্যান সরাসরি গরানা উচিত নয়। এক নাম্বার। দুই নাম্বার হত্তে কি গরানা উচিত? গরানা উচিত অলদে সুত্তে ওসারেতব্বানি, বিনয়ে সন্দেসিতব্বানি। ইয়ানর মানে কি? এই যে সূত্র এবং বিনয়, সূত্র বিনয় যে শব্দ যে হওয়ার, সূত্র অলদে বুদ্ধর উপদেশ, বিনয় অলদে এই যে বুদ্ধ প্রজ্ঞাপিত বিনয় পিটকর যে বিনয় আমি আগে চিনি, অর্থাৎ পাঁচ খণ্ড যে বিনয় পিটক আগে, এবং সূত্র অলদে এই সূত্র তো ভালুক্কো বই, পাঁচশো নিকায়, কি ওই দীর্ঘ নিকায়, মধ্যম নিকায়, সংযুত্ত নিকায়, অঙ্গুত্তর নিকায় এবং খুদ্দক নিকায়। ইউন এক্কে বুদ্ধর সূত্র পিটকর সূত্রর অংশ। হ্যাঁ, তা বুদ্ধ হত্তে তুমি হনো একজনত্তুন, হনো উগ্গো ভান্তেত্তুন, হনো উগ্গো পণ্ডিত মাইনষেত্তুন তুমি যদি শুনো দে অয়, ইয়ানই ধর্ম, ইয়ানই বিনয়, ইয়ানই ভগবান বুদ্ধর উপদেশ যদি শুনো দে অয়, সেক্ষেত্রে তুমি সিয়ানি ওই সূত্র লই মিলে যাবা। হ্যাঁ, তারপরে দেখি বিনয় লই মিলে যাবা। ভগবান বুদ্ধ হত্তে সূত্র লই মিলে যাবা, বিনয় লই মিলে যাবা। হ্যাঁ, তাই কোনো আমি সচরাচর মানে ধরি একজনে দাবি গরলো দে ইয়ান বেলে 1 কিলোমিটার, ইয়ান বেলে 2 কিলোমিটার, একটা সন্দেহজনক দেখা দিলে, হ্যাঁ, সেক্ষেত্রে আমি মাবি চানা উচিত নয়। মাবি চালে সেন প্রমাণ অইবো দে, সেন আসলে সেদক কিলোমিটার অয় কিনা। একজনে যদি দাবি গরে দে ইয়ান বেলে এদক ফুট, হ্যাঁ, সেক্ষেত্রে সেন মাবি চালে প্রমাণ অইবো দে, ফুট ফিতে লই মাবি চালে প্রমাণ অইবো দে সেন সেদক ফুট কিনা। তা ভগবান বুদ্ধ হত্তে হনো একজনে বুদ্ধর বাণী হিসেবে দাবি গরলে, সেক্কেনে তুমি সিয়ান গ্রহণ বা প্রত্যাখ্যান, গ্রহণ বা বর্জন, দোনোয়ান লগত তগত ন গরিবা। সূত্র এবং বিনয়র লগে এক্কা দলে দালে মিলি যাবা। সূত্র এবং বিনয়র লগে যে হতাগান, যে দাবি গরের তার হতাগান যদি মিলে দে অয়, যদি দেখা যায় দে অয় দ, তা যিয়ান হর সিয়ান দ সূত্র দ আগে এবং বিনয়ত আগে। মানে সূত্রত দেখা যার, বিনয়ত দেখা যার, সূত্রত দেখা যার অথবা বিনয়ত দেখা যার। এদিক্কে যদি মিল থাই দে অয়, এই সেক্কে হত্তে সিয়ান গ্রহণ গরিবা বুদ্ধ বাণী হিসাবে। অয় সিয়ান, অয়ং ধম্মো, হ্যাঁ, আদ্ধা অয়ং ধম্মো, অয়ং বিনয়ো, অয়ং ইদং সত্থ সাসনং। সেক্কে হত্তে নিশ্চয় অয় ইয়ান বিনয়, ইয়ানই ধর্ম এবং ইয়ানই বুদ্ধর উপদেশ। সেক্কে তুমি নিশ্চিত অবা। আর যদি মিলে সেই চাই, দেখা যায় দে নয়, ন মিলের, এই যে ত্রিপিটকর লগে ন মিলের, সূত্র লগে ন মিলের, বিনয়র লগে ন মিলের, সেক্ষেত্রে তুমি যে হতো চাও, যেম্বা পণ্ডিত ভান্তে হতো চাও, যেম্বা ডাঙর ভান্তে হতো চাও, হ্যাঁ, যেদুক্কুন মানে কি অইবো, যে হতো চাও সিয়ান, যেম্বা শাস্ত্রজ্ঞ পণ্ডিত হতো চাও, যেম্বা ডাঙর ভান্তে হতো চাও, সিয়ান বুদ্ধ হত্তে প্রত্যাখ্যান গরানা উচিত। সিয়ান বর্জন গরানা উচিত। সিয়ান বুদ্ধ বাণী নয় হিসেবে মনে গরানা উচিত। সেনেত্তে মুই হম বে এই বুদ্ধর দেগেই দিয়ে চারি মহাপ্রদেশ, যিয়ানরে আমি বাংলায় হই পারি চেরান মহান মানদণ্ড। ইয়ান দই তুমি এক্কানা বিচার গরি চাবা, আদে হাজে যা কিছু শুনো, যা কিছু শুনো, এক্কা এই মানদণ্ডগান ব্যবহার গরিনে তুমিও বিচার গরি চাবার চেষ্টা গরিবা দিয়া রে। তুমি অনেকে হদন ইয়ত যিনি দাবি গরর, দাবি গরত্তে বা এতকজন ভান্তেয়ে, সিনি এক্কান একজনর বক্তব্য শুইন্নঙ্গে, হ্যাঁ, 105আন হিয়ঙর ভান্তেয়ে মানদন, হ্যাঁ, এতক শত ভান্তেয়ে মানদন, হ্যাঁ, বানা দিবে গরি ভান্তে, হি 15আন না হয়ান নাং দিল, হিনি ভুলভাল তথ্য, হ্যাঁ, হারা ন মানে সিয়ান এতকজন ভান্তেয়ে যেহেতু মানদন, সিয়ান ঠিক আগে। এতক্কানি হিয়ঙে যেহেতু মানের, সিয়ান ঠিক আগে। তা তে ভগবান বুদ্ধ সে ব্যাপারে কি হইয়ে নি? সে ব্যাপারে হইয়ে দে, মানে, এই অণ্ডিকাভিন্দা সূত্র, পুত্র সূত্র নামে উগ্গো সূত্র আগে দে, অণ্ডিকাভিন্দা পুত্র সূত্র। সিবা অলদে সংযুত্ত নিকায়র উগ্গো সূত্র। সেই সূত্রগত ভগবান তথাগত বুদ্ধ হইয়ে দে, ধরিত উগ্গো মানুষ আজীবন প্রাণী হত্যা গইজ্জে, চুর গইজ্জে, ব্যভিচার গইজ্জে, নানান বাবতে পাপ কর্ম গইজ্জে, দশবিধ অকুশল কর্ম। হ্যাঁ, গরনর ফরেদি হে যক্কে মারা গেল, মরনর ফরেদি গোডা ইত্তু হুদুম আদাম দিয়ে মানুষ, হাম মরাবো সেরে ইত্তে থিয়েনে যদি প্রার্থনা গরন দি অয়, ও মানুষ এক্কা স্বর্গত যক, স্বর্গে হোক, স্বর্গে হোক, স্বর্গে হোক, স্বর্গে হোক, সংঘদান গরি দিলাক, এই গরি দিলাক, সেই গরি দিলাক, হদা হদা, হ্যাঁ, বেক্কানি গরি দিলাক, মানে আত জোর গরি বেক্কুনে আদাম দিয়ে, ইত্তু হুদুম বেক্কুনে, সং সমাজ্জে বেক্কুনে, তারা এক সমারে প্রার্থনা গরলাক্কে, তারা সাদন দে, ইবে স্বর্গে হোক, স্বর্গে হোক, স্বর্গে হোক, হ্যাঁ, স্বর্গত যক, স্বর্গত যক। বুদ্ধ হত্তে সিবে স্বর্গত ন যাইবো। সিয়ত হনো সংখ্যার ভিত্তিতে স্বর্গত যন ন অইবো। এক ঝাঁক মাইনষে হলে বেলে ইবা স্বর্গত যক। মাইনষে মোহ লয়, মাইনষে প্রার্থনা লয়, তে স্বর্গত ন যাইবো। জনমতে পাপ গরলে, তে চারি অপায় অই যাইবো দে, নরকত অই যাইবো দে। তারপরে হত্তে ধরি উগ্গো মানুষ, তে আজীবন প্রাণী হত্যা ন গরে, চুর ন গরে, ব্যভিচার ন গরে, হ্যাঁ, পাপ কর্ম ন গরে তে। বিভিন্নভাবে তে সুশীল জীবন যাপন গইজ্জে, দোলে দালে ধর্ম ফালিনে, ধর্ম মানিনে, ন্যায়সঙ্গতভাবে, হ্যাঁ, সদুপায় উপার্জন গরিনে জীবন যাপন গইজ্জে। সেই মানুষ্যা যদি মৃত্যুর ফরেদি, হ্যাঁ, তারে বেলে উমুকে দেই ন ফারে, সুমুকে দেই ন ফারে, আদামে দেই ন ফারন, ফারাইল্যা দেই ন ফারন, হ্যাঁ, এদক জন মাইনষে দেই ন ফারন, হাজার হাজার মাইনষে দেই ন ফারন, নানা কারণে নানা জনে দেই ন ফারন। স্বার্থত আঘাত করলে অনেক মাইনষে অনেক মাইনষরে দেই ন ফারন। এই যে দেই ন ফাইজ্জে মানুষ্যুন যদি একত্তর অই যায়, হাজার হাজার মানুষ, লাখ লাখ মানুষ যদি মনে হলে, সিদিক্কে যদি একত্তর অই যায়, বেক্কুনে যদি বর মাগন দে অয়, ও মানুষ এক্কা নরকত ফরক গই, নরকত ফরক গই, নরকত ফরক গই, নরকত ফরক গই। তে ভগবান বুদ্ধ সিবা নরকত ফরিবো গই। হ্যাঁ? তারা হর্ময় তো নরকত নেযাইবো দে, হর্ময় নেযাইবো দে স্বর্গত। অর্থাৎ সিবা নরকত ন ফরিবো, তার ঊর্ধ্বগতি অইবো। উদাহরণ হিসাবে যিয়ান ফাইন্যে, সিয়ান অলদে ধরিত হত্তে তেল তো চিনো তেল। সিয়ান হোক যে তেল, সয়াবিন তেল, যাই তেল অতো সা। 1 টন তেল, তুই যদি উগ্গো ফোরত তেলান যদি ঢালি দইচ্ছই, হ্যাঁ, তেলান ঢালি দিন দি, আদাম দিয়ে মানুষ ফোরো ফারত একত্তর অই যায়। যদি হইচ্চে অয় তুই, বা আদাম্মে ফারাইল্যা শত শত হাজার হাজার মাইনষে যদি হন দে অয়, তেলান এক্কা ডুবক গই, তেলান এক্কা ডুবক গই, তেলান এক্কা ডুবক গই। হাজার হাজার মাইনষে প্রার্থনা গরলে অইবো নি? তেলান যে ফানির উপরে ভাজা ভাজা থাইবো যে। কিত্তে? কারণ ফানির ঘনত্ব আর তেলর ঘনত্ব জুদো দে। বৈজ্ঞানিকভাবে সিয়ান তারা হন দে অলদে ফানির ঘনত্ব আর তেলর ঘনত্ব জুদো। অতএব তেল যদি উগ্গো ফোরো ফানিত যদি তেল মানে কি অইবো, টাঙ্গি দিয়ে, হ্যাঁ, ফোন দিয়ে ঢালি দিলেও, তুই যদি মানে প্রার্থনা গরস, আত জোর গরি, তেলান এক্কা মুরত ডুবক গই, মুরত ডুবক গই, মুরত ডুবক গই, জীবনে তেলান ন ডুবিবো। হ্যাঁ? তে 2 নম্বর উদাহরণ আন যিয়ান দিয়ে, সিয়ান অলদে ভগবান বুদ্ধ সিয়ত হইয়ে দে, হইয়ে দে ধরি ফাত্তর বা কঙ্কর। আমি যিউন সিল হই, কঙ্কর হই, যিনি ফাত্তর বা ইদ্দলা, সে বাবত্তে এক বস্তা, এক ফুর যদি তুই ফোরত ঢালি দইচ্ছই, ঢালি দি দায়, আদাম দিয়ে মাইনষে, ঝাঁক ঝাঁক শত শত হাজার হাজার মাইনষে এই যায়, যদি হইছে ভাজা ভাজা গরি থাদক, ভাজা ভাজা গরি থাদক, ভাজা ভাজা গরি থাদক, যদি হয়, হ্যাঁ, আত জোর গরি যদি হইছে, বেক্কুনে যদি হন দে ভাজা ভাজা গরি থাদক, ফানিত ভাজা ভাজা গরি থাদক, এনে ফাত্তরুন, কঙ্করুন, ইদ্দলাউন ভাজা ভাজা গরি থাকবাক নি? ন থাকবাক তো। এসেনত্তে মাইনষে কি হদন, হয়জন মাইনষে হদন, হ্যাঁ, এবং হত হাজার মাইনষে হদন, হত লাখ মাইনষে হদন, সত্য সিয়ানর উপরে নিরপেক্ষ নয়, সত্য সংখ্যা নির্ভর নয়, সংখ্যা উপরে ডিপেন্ড গরিনে সত্য হনো বদল নয়। হ্যাঁ, হয়জন মাইনষে সমর্থন গরতন, সিয়ানত্তে বেলে সত্য বদল অইবো, সিয়ান হনোদিন ন অইবো। সত্য হনোদিন সিয়ান পরিবর্তন নয়। হয়জন মাইনষে সিয়ান সমর্থন গরতন, হয়জন মাইনষে সমর্থন ন গরতন, ইয়ানর উপরে হনোদিন সত্যর পরিবর্তন নয়। সত্য সত্যই থায়, মনে হলে একজন মাইনষে সমর্থন গরো। হ্যাঁ, সত্য সত্যই থাইবো, মনে হলে হম মাইনষে সমর্থন গরতো। হ্যাঁ, মিথ্যা মিথ্যাই থাইবো, মনে হলে হাজার হাজার লাখ লাখ মাইনষে সমর্থন গরতো। আচ্ছা, বর্তমান পৃথিবীত চেরান তো মূল ধর্ম আর প্রধান ধর্ম হন, আরো আগে সে বাইরে। সিনি হি? বৌদ্ধ ধর্ম, খ্রিস্টান ধর্ম, ইসলাম ধর্ম, আর ইহুদি ধর্ম, হ্যাঁ, হিন্দু ধর্ম, হ্যাঁ, হিন্দু ধর্ম, বৌদ্ধ, হিন্দু, ইসলাম এবং মানে খ্রিস্টান ধর্ম। এই চেরান ধর্ম এটা মূলত প্রধানত সবচেয়ে সংখ্যাগরিষ্ঠ। বৌদ্ধর সংখ্যা হদুক্কুন চেই, হন্না হর ভাই? মর যেদ্দুর ধারণা 50 কোটির খুব একটা বেশ নয়। মর যেদ্দুর ধারণা, মুই এই বিষয়ে খুব একটা বেশ হনো রিসার্চ ন গরং। কিন্তু মর যেদ্দুর ধারণা বৌদ্ধর সংখ্যা অইলদে বড় জোর 50 কোটি। কিন্তু মুসলিম এবং খ্রিস্টানর সংখ্যা, মানে হিন্দুর সংখ্যা অইলদে প্রায় শত কোটি। হ্যাঁ, আর মুই যেদ্দুর হঅর সবচেয়ে পৃথিবীত খ্রিস্টান নয় বেশ, তারা সম্ভবত 200-250 কোটি বা 300 কোটি মানুষ আগন। আর মুসলিমও হম নয়, মুসলিমও বহু বেশ আগন। খ্রিস্টান আর মুসলিমর জনসংখ্যার ভিত্তিতে যদি বিচার গরা অয়, কাছাকাছি তারা, যদিও বা খ্রিস্টান সংখ্যায় বেশ। আচ্ছা, খ্রিস্টান কিন্তু তারা ঈশ্বর বা যিশু, তারা সিনি বিশ্বাস গরন, গড, ইনি। তাই কোনো, যেহেতু 200 কোটি, 250 কোটি মাইনষে বিশ্বাস গরন, তাই বলে সিয়ান সত্য অইবো না? তো বৌদ্ধর সংখ্যা তো হম, সেই তো জনসংখ্যার বিচারে যদি তুই বিচার গরস, উবান সত্য বা মিথ্যা, উবান অই ফারে বা নোয়ারে, সেক্ষেত্রে তো বৌদ্ধ ধর্ম মিথ্যা। অনি নয়? তুমি এক্কা নিজেরা বিচার গরি চঅ। অনি নয়? কারণ বৌদ্ধর সংখ্যা পৃথিবীত বানা 50 কোটি। অথচ খ্রিস্টান, ইসলাম বা হিন্দু ধর্মাবলম্বী, হিন্দু ধর্মরে বিশ্বাস গরন, খ্রিস্টান ধর্মরে বিশ্বাস গরন, মুসলিম ধর্মরে বিশ্বাস গরন, সে বাবত্তে মাইনষর সংখ্যা 50 কোটি বাদ দিলে মোটামুটি 800 কোটি মাইনষরত্তুন ফেলে দিলে 500-600 কোটি অইবো দে। তাই বলে 500-600 কোটি মানুষ সিয়ান সমর্থন গরন বিধায়, সিয়ান ঠিক মনে গরন বিল্লে, তাই বলে সিয়ান ঠিক অইবো? অইবো নে ন অইবো? জনসংখ্যার ভিত্তিতে হনোদিন ঠিক বেঠিক, সত্য মিথ্যা, ইনি নির্ভর ন গরে। সত্য সিয়ানর উপরে নির্ভর ন গরে। তা মুই এসানে হম বে, যে ধরনর বক্তব্য যারা দেদন সিনি, তারার বক্তব্য আনি মানে সংখ্যার বিচারে গরতন তারা। কুন্দি জনসমর্থন বেশ, কুন্দি ইয়ং বেশ, কুন্দি ভান্তে বেশ, সিয়ানর বিচারে তারা হদন দে, কি, ইয়ান ঠিক, ইয়ান ভুল, সিনি আসলে উচিত অর। ভগবান বুদ্ধ মহাপরিনির্বাণ সূত্রত কি হইয়ে দে? চারি মহাপ্রদেশ, চাইরান মহান মানদণ্ড ব্যবহার গরিনে, উবান বুদ্ধবাণী, উবান বুদ্ধবাণী নয়, ইয়ান ঠিক গরিবাত্তে হইয়ে দে। তা তোমার আমার সিয়ান ব্যবহার গরনা উচিত কিনা যে? হ্যাঁ? আমি সিয়ানই ব্যবহার গরিবং। তা সেনেত্তে মুই ইয়ত যতক্কানি সে বিষয়ে কিছু হতা হম, তই সিনি বেক্কানি মুই কিন্তু এই বুদ্ধর মহান মানদণ্ড ব্যবহার গরিনেই হম বে। মুই হনো সংখ্যার বিচারে ন হম। হ্যাঁ? হনে হয়জনে সমর্থন গরতন, হয়জনে ঠিক হদন, হন্না ঠিক হর, ব্যক্তিগত দৃষ্টিকোণত্তুন ন হম। হ্যাঁ, রাজা হি হর বলে, অমুক বাবু হি হর, সমুক বাবু হি হর, অমুক আদাম্মিউনি হি হদন, অমুক ভান্তে হি হর। ইয়ানর বিচারে মুই সত্য মিথ্যা নির্ধারণ ন গরিম। মুই গরিম দে বুদ্ধ দেগেই দিয়ে ফদে, যেই ফত্তান বুদ্ধ দেগেই দিয়ে, সেই দৃষ্টিকোণত্তুন সেই মানদণ্ড ব্যবহার গরিনে মুই হুবান ঠিক, হুবান বেঠিক, ইয়ান এক্কানা মুই বিচার গরিম বে। হ্যাঁ, তা এই বিষয়ে মুই ফইলা এক্কানা গরি আলোকপাত গরিম বে। সাম্প্রতিক সময়ে কিছুদিন আগেদি মুই পশ্চিম লাইল্লাঘোনা যিয়ান মারিশ্যা এলাকা, সিধুও কঠিন চীবর দানত এক্কান হতা হইয়ং মুই। সে হতাগান অলদে সীমা, আমার ইবে এক্কান প্রচলিত মিথ হমে মুই, প্রচলিত এক্কান মিথ আগে। সিয়ান অলদে সীমা গত্তে করমুক্ত গরা ফরে। সীমা গত্তে করমুক্ত গরা ফরে, এই ধারণাগান ভান্তেউনর ভিতরেও আগে, দায়কর ভিতরেও আগে। মুই অনেক শুইন্নং এ যাবত। হ্যাঁ? তে সীমা গত্তে করমুক্ত গরা ফরে, করমুক্ত জাগা ন অলে সীমা গরি নোয়ারে। তে মুই যেক্কে 2018 ইংরেজিত হইতে যেক্কেনে সীমা সম্পর্কিত পড়াশোনা শুরু গইজ্জং, ত্রিপিটক, অট্টকথা এবং টীকার আলোকে যেক্কে সিনি ঘাটা দিবা শুরু গইজ্জং, মুই হনো জাগাত ন ফাং করমুক্ত গরা ফরে বিলিনে। তে মোর মনত বিরাট এক্কান প্রশ্ন দেখা দিল। সে ধারণা আসলে হুত্তুন এলো? হুত্তুন এলো আসলে সিয়ান? তে মুই সিয়ত দেশনাত হইয়ঙ্গে, বার্মাত জ্ঞানকান্ত ভান্তে নাঙে উগ্গো ভান্তে আগে, বেক্কুনে হম বেশি চিনিবা যে হারাছড়ি অইয়ে। অনেকে চিনিবা, তার লেখালেখি তোমার পরিচিত অবা। তারে ফোন গইজ্জং মুই, তার লই যোগাযোগ অইয়ে মর। তার লই যোগাযোগ অনে হন্তে, জ্ঞানকান্ত, আমি তো ইচ্ছা দং মাইক ধরি নেই, এই বই এক্কা ঘাটিছিলুম, ফরিছিলুম, যেহেতু ফালি ফরিবার এক্কানা সেদা মান দেখি এক্কা উক্কা আগে। তে ঘাটি যে সাঙ্গে দেখি করমুক্তর ব্যাপারে হনো উল্লেখ ন দেখিলুম মুই। মানে সীমা গত্তে করমুক্ত গরা ফরে এমন হনো হতা ন দেখিলুম মুই। তে হত্তে ইক্কো তো আমনে কি হবো? আমনে অলদে এক্কা উক্কা পড়াশোনা গরেদে মানুষ। তে মুই হত্তে এক্কা নিশ্চিত অবাত্তে, তুই তো বার্মাত আগস, বার্মাত বিরাট বিরাট অভিবংশ সিয়াদর। যিউন ধরি ফারত বৌদ্ধ ধর্ম গরি বিশাল বিশাল মইত্ত মইত্ত পণ্ডিত। সিধু অভিবংশ সিয়াদও আগন, তোমার ইউনিভার্সিটি, যিয়ান থেরবাদা ইউনিভার্সিটি হই আমি। সিধু এক্কানা সে ভান্তেত্তুন যেনে এক্কা ফুছার গরিচ্ছ। আসলে কি ঘটনাগান? আমার ইদু তো ধারণা গরন দে করমুক্ত গরা ফরে, তে তারা কি হন এক্কানা চেই আমি। হইয়ো তো ন ফেরিম। তে ফুছার গরি চেইয়ে গই। ফুছার গরি চেনে চেই, তারা হলাক্কে, না তারা হলাক্কে বলতে, ফইলে ফইলে যে প্রতিক্রিয়া তে দেখিয়ি। তে ফুছার গইজ্জে দে ভান্তে, মানে সীমা গত্তে কি করমুক্ত গরা ফরে নাই? হ্যাঁ, ট্যাক্স ফ্রি গরা ফরে নাই? সে অভিবংশ সিয়াদো ভান্তে হলে হাক্কনা ম গরি চেই দিল। হি হইচ্ছে, হি ট্যাক্স ফ্রি, হি সীমা, হি হইচ্ছে তুই আসলে? তে জ্ঞানচন্দ্র বলে এক্কান বুঝাই হবার চেষ্টা গরলো, না বলে ভান্তে, মুই তো বাংলাদেশত্তুন। বাংলাদেশত এক্কান মাইঞ্জর প্রচলিত ধারণা অলদে, এক্কান জাগাত সীমা প্রতিষ্ঠা গরতে চাইলে, হইলে এক্কা সরাসরি বুইজ্জে অয় দে, সীমা গরতে করমুক্ত গরা ফরে নাই, তে ন বুঝে। তে যেক্কে ভাঙি হলো, বাংলাদেশর প্রেক্ষাপটটান ভাঙি হলো, সেক্কে দেহত্তে, ও আচ্ছা। হইলে অলদে, মুই এই হত্তান তে শুনিলুঙ্গি সীমা গরতে বলে করমুক্ত গরা ফরে। যিবে বৌদ্ধ ধর্ম উগুরি বিশাল পণ্ডিত। মুই বইয়ত ন ফাং কিন্তু। অট্টকথাত নেই, টীকাত নেই, মূল ত্রিপিটকত নেই। হ্যাঁ? বিশাল পণ্ডিত। হে হত্তে তা জীবনত বলে হত্তম শুইন্যে দে, হি গেন গরতে করমুক্ত গরা, সিয়ান তো হি জীবনত ন শুনিলুং। হ্যাঁ? সিয়ান নয় হত্তে। গেন গরতে করমুক্ত গরা ন ফরে। হ্যাঁ? ইদিক্কিরি মুই সেই পশ্চিম লাইল্যাঘোনা দেশনাত মুই দাবি গইজ্জুম। সেনেত্তে আমি যে মুই 11ওয়ান সীমা প্রতিষ্ঠা গইল্লুম, এই ভিতরে 11ওয়ান সীমা প্রতিষ্ঠা গইল্লুম, ইন এক্কানও আমি করমুক্ত ন গরি। এক্কানও আমি করমুক্ত ন গরি। হিত্তে বিনয়র, ওই যে বুদ্ধ হইয়ে দে সূত্র লগে বিনয়র লগে মিলে যাইতে, ওই বিনয়র লগে মিলে যিয়ং, অট্টকথার লগে মিলে যিয়ং, টীকার লগে মিলে যিয়ং, বার্মাত বড় বড় পণ্ডিত ভান্তে, তারাত্তুন মিলে গরি যিয়ং। তারপরে দে সাম্প্রতিক সময়ে আরেকখান উদাহরণ দং মুই তোমারে। সাম্প্রতিক সময়ে মুই এই বিগত এপ্রিল মাসত, সম্ভবত 22 তারিখ, মিজোরামর সীমান্তবর্তী এলাকাত, মুইও মিজোরামর সীমান্তবর্তী এলাকাত থাং, সিধু বার্মাত্তুন মহাবিহারর বড় পণ্ডিত ভান্তে দুইজন আইস্যন। এক্করে যারা বনভান্তে দক্কে বুড়ো বুড়ো, এই লুদিক্কই ধুরি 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 বেরি ফান, চুল দাড়ি বেক্কানি ফাক্কি। সে বাবত্তে পণ্ডিত ভান্তে, তারার অধীনে হাজার হাজার ছাত্র ফরন দে, বৌদ্ধ ধর্ম শিখন দে। তারা অন্য জেনারেল লেখাপড়া নয় যে আবার বৌদ্ধ ধর্ম শিখান দে তারা। এই সিদিক্কে পণ্ডিত ভান্তে লাভ মানে মুই দিক্কং দে তারার লগে মুই দিরেত রইয়ং গই দে। মিজোরাম সীমান্তবর্তী এলাকা, আমার লগে বড় দূরাদূরি নয়। এই যে দিরেত কেনেতে তারারে দিক্কং যিন্নে তারা রেত 9টা বাজে লুম্বন দি, তাহিল্লে হনো করমুক্ত হিচ্ছু টিচ্ছু ন গরিনে, তাহিল্লে এক্কান জাগাত তারা সীমা প্রতিষ্ঠা গইজ্জন। হতা বুঝন নি নে? তারা বিরাট বিরাট পণ্ডিত ভান্তে, হ্যাঁ, এদিক্কিরি সীমা প্রতিষ্ঠা গইজ্জন। এই হতাগানি মুই পশ্চিম লাইল্যাঘোনা দেশনাত হইয়ং। দেশনাত হনার পরে যে মোরা একদিন পরে না দুই দিন পরে হয়তো ফোন গরি গরি বিভিন্ন লিংক টিংক ফাটাদন, ভিডিও টিডিও ফাটাদন। সিয়ত দেদন দে, ওই বনভান্তের এক্কান হতা। কি হতা? হ্যাঁ, সীমা গরতে নাহি, সীমা গরতে বিলে স্বাধীন জাগা লাগে দে সিয়ে। হ্যাঁ, করমুক্ত গরা ফরে। বিলে শব্দ উগ্গো আগে যে সিয়ত মন দি শুনিছি। হ্যাঁ, সীমা গরতে বিলে, তে বিলে শব্দ উগ্গো হি অইয়ে? শূন্য হতা। যারা আমি দীর্ঘদিন বনভান্তের সান্নিধ্য ফিয়েই, এই ইয়ত ধর্মদীপ্তি ভান্তে, আমি তো ধর্মদীপ্তি ভান্তে হই দিয়া, বিমলেন্দু গিসা, তারার ইয়াগুন, দিবেসি ইয়াগুন। হ্যাঁ, ইয়ুন তো আমি বলতে গেলে আমি শ্রমণ অইয়ি, আমার আগেত্তুন ধরি তারা এত্তনে নাই। কিন্তু মুই যেক্কে 99 শ্রমণ অইয়ং, সেই পর হইতে তারারে দেগঙত্তে না। হ্যাঁ, তারা এক্কা সিগনত্তুন ধরি যেহেতু বাপ মা ধার্মিক, সেই হিসাবে লাগত পিয়ন। বেক্কুনে হবর ফান দে, বনভান্তে আসলে এক্কান বিশ্বাস গরা দেসি। হনো একজনে হনো এক্কান ভান্তে বুদ্ধ বেলে ইয়ান হইয়ে, বিশ্বাস গরা দেসি। হনো একজনে না একজনে আসলে বনভান্তেরে সিয়ান হইয়ে গই। হন্না হইয়ে গই, এই বিলে বাসে দে সেনেত্তে। হ্যাঁ, বনভান্তে হইয়ে দে, করমুক্ত গরা ফরে দে বিলে, হ্যাঁ, ইয়া স্বাধীন জাগা ফরে দে সি বেলে, হ্যাঁ, এই সীমা গরতে, এদিক্কিরি বাসে দে। এই যিয়ানর হতান একাত্তর গরি দি, হদন দে, এই যে চ, বনভান্তে এক্কান হইয়ে, হ্যাঁ, করুণা বংশ গুরু সাবত্তুন বেশ অইয়ে গই, তে এক্কান হর। তে মুই হম অলদে বুদ্ধ যে আমারে মহান মানদণ্ড দিয়ে, সেই আলোকে বিচার গরলে যদি আমি ত্রিপিটকত ন ফেই, অট্টকথাত ন ফেই, হ্যাঁ, তারপরে টীকাত ন ফেই, তারপরে বার্মা দুক্কে দেশত বিরাট বিরাট পণ্ডিত ভান্তে অনি, তারা যদি হন দে নয়, তে সেক্ষেত্রে আমি সেখানে বিশ্বাস গরিব? মোর দৃঢ় বিশ্বাস, তুমি যারা ইয়ত বনভান্তরে লাগত পিয়ো, যারা এক্কানা হজমা গা বুইজ্জো, তারা হয়তো বেশ লাভ ন ফান। কিন্তু যারা এক্কানা বয়স্ক আগো ইয়ত তুমি, ইয়ত দীর্ঘদিন ধরিনে তুমি লাগত পিয়ো বনভান্তরে, আমিও তোমাত্তুন বয়সে অনেকেত্তুন হয়তো হম, আমিও লাগত পিয়ে। হ্যাঁ, বনভান্তে মোর দৃঢ় বিশ্বাস, তোমার বিশ্বাস, মোর বিশ্বাস এক অইবো নে ন অইবো মুই হই ন ফারিম। অইয়ো ফারে, ন অইয়ো ফারে। মোর দৃঢ় বিশ্বাস, বনভান্তে যদি এই আমলত যদি বাজি থাকে বনভান্তে, আমি যদি হতম গই, ভান্তে ইয়ে ত্রিপিটকত, অট্টকথাত, টীকাত নেই, বার্মাত বিরাট উগ্গো সেয়াদলে যোগাযোগ গইজ্জে, গরিনে, ভান্তে তারাই হদন দে করমুক্ত গরা ন ফরে। সিয়ান আসলে তরা হন্না হইয়ে ভান্তে, সিয়ান নয়। সিয়ান তরা ভুল তথ্য দন্নে। ইয়ান যদি আমি প্রার্থনা সহকারে আত জোর গরি যদি ভান্তেরে হই, ত্রিপিটকত নেই হলে, অট্টকথাত নেই হলে, যোগাযোগ তুলি দিব যিন। লগত তগত ন অইবো সিয়ান। ফারিবো। ইয়ান বনভান্তের স্বভাব। বনভান্তেরে আমি জানম সিয়ান দেইক্কে দে। বনভান্তে ত্রিপিটকত্তুন হনো উগ্গো ভিক্ষু, হনো উগ্গো দায়ক হন্না হইয়ে গই তারে, ত্রিপিটকত্তুন হনো বেই তারা বেশ বিশ্বাস ন গরিবো। ত্রিপিটকত যা আগে, বনভান্তে সিয়ানই বিশ্বাস গইল্লোন দে। তোমার বিশ্বাস আর মোর বিশ্বাস এক অইয়ে নে? তুমি কি মনে গরো? হ্যাঁ? ত্রিপিটকত ন থাইলে সিয়ান বনভান্তে বিশ্বাস গরিবো? হনোদিন ন গরিবো। তে সেনাইতে বনভান্তে বাজি দে অমত হুজি অইলুম মুই। দে, কিত্তে হুজি অইলুম, সে প্রশ্ন মুই এক্কান সরাসরি গইল্লুম। মুই হইলুম, ভান্তে, তুই তো হইচ্চে সীমা গত্তে করমুক্ত গরা ফরে, হ্যাঁ, স্বাধীন গরা ফরে, তে ভান্তে ত্রিপিটকত নেই, অট্টকথাত নেই, বার্মাত বেলে বড় পণ্ডিত ভান্তে যোগাযোগ গইজ্জে, সিয়ত তো তারা হদন ন লাগে। তে ভান্তে, ইয়ান তো নেই। তে বনভান্তে নিশ্চয় আরো সুযোগ দাঁড় গরিছিলুন, দাঁড়িয়ে গরিছিলুন। মোর দৃঢ় বিশ্বাস, বনভান্তে তার দৃষ্টিভঙ্গিয়ান পরিবর্তন গইল্লোন। এই বিষয়ে মুই এক্কান গরি হং, সিয়ান অইলদে হয়েক মাস আগেদি, বর্ষাবাসর আরো আগে, এই বোধিপাল ভান্তেরে তো বেক্কুনে চিনো। বোধিপাল ভান্তের এক্কান ভিডিও মানে পাবলিক অইয়ে ফেসবুকত। সিয়ত অলদে তে হইদ্দে, সম্ভবত হন্না লইয়ে হই ন ফারিম মুই সে ভিডিওগান। সিয়ত অলদে তে হইদ্দে, বনভান্তে যেক্কে দিন আলা এলো, 10 বর্ষা নয়, সেক্কে তে শ্রমণ গরি দিয়া শুরু গইজ্জে। মুই ভান্তে নাঙান ন হম, হা ফরামর্শে গইজ্জে দে। একজন ভান্তে বেলে হইয়ে দে শ্রমণ গরি দিবা দিবি। তে তাইও বনভান্তে শ্রমণ গরি দিয়া শুরু গইজ্জে, 10 বর্ষা নয় কিন্তু। হ্যাঁ? আমি ইক্কো তো বেক্কুনে হঅর লই 10 বর্ষা ন অইলে শ্রমণ গরি দি ন ফারে। সেক্কে বনভান্তে 10 বর্ষা ন অইলে শ্রমণ গরি দিয়া শুরু গইজ্জে। তে জ্ঞানশ্রী ভান্তেরে তো বর্তমান যিবা সংঘরাজ, বেক্কুনে চিনো। জ্ঞানশ্রী ভান্তে যেক্কেনে সিয়ান হবর ফেইয়ে, জ্ঞানশ্রী ভান্তের গুরু ঠাকুরন তো বেক্কুন বার্মায় শিক্ষায় শিক্ষিত, বেক্কুন ত্রিপিটকর উঅরে যে জ্ঞান আগে, কিয়নো? তে জ্ঞানশ্রী ভান্তে হিজু ফার আছে, তে হিজু হঅর ফায়। তে যেক্কে হঅর ফেইয়ে দে, তারা তো সাধনানন্দ ডাকন, তারা গুরুজন তো। তে সাধনানন্দ শুইন্যে দে, সাধনানন্দ তো হি শ্রমণ গরি দে। তে তারা একবার লাভ কেনে দে, তারা বেলে হইয়ে দে, সাধনানন্দ, আর 10 বর্ষা ন অইলে তো শ্রমণ গরি দি ন ফারে, আইজ্জা তুই 10 বর্ষা ন অইলে ন অনে আইয়্যে শ্রমণ গরি দিবি তুই। তে বনভান্তে বেলে তো উমুক ভান্তে হইয়ে মোরে শ্রমণ গরি দি ফারিম বেলে। সে ভান্তে নাঙান ন হইলুম আই দে, উমুক ভান্তে হইয়ে মোরে শ্রমণ গরি দি ফারিম বেলে। সিয়ান যেক্কে হইয়ে, হনার ফরেদি, এই জ্ঞানশ্রী ভান্তে বেলে তারা হইয়ে দে, কি বুদ্ধ ডাঙর না সে ভান্তে ডাঙর? জরুর হইয়ে দে বেলে বনভান্তে। সে ফর হইতে আর 10 বর্ষা অবার আগে হনোদিন শ্রমণ গরি ন দে। তার মানে বনভান্তে যিয়ান যাত্তুন শুনে বিশ্বাস গরে দে। হইলে সে ভান্তে হইয়ে দে গরি দি ফারিবি, তে সে অনুসারে গরি দিয়া শুরু গইজ্জে। কিন্তু তে যেক্কেনে আরো উগ্গো ভান্তেত্তুন হঅর ফেলে দে বুদ্ধ মানা গইজ্জে। বুদ্ধ ডাঙর না সে ভান্তে ডাঙর? যেক্কেনে প্রশ্ন তুইল্লে, হনো জবাব ন দে, এক্কান তর্ক ন গরে বেলে। টু শব্দ ন গরে বনভান্তে। সরাসরি মানি লইয়ে দে, 10 বর্ষা ন অইলে শ্রমণ গরি দি ন ফারে। হারন ত্রিপিটকত আগে দে সিয়ান। অয় আগে দে। বিনয় পিটকর মহাবর্গত ফল্লে ফায়। বেক্কুনে হঅর, মহাবর্গ অনুবাদ অইয়ে, তুমিও ন অইলে ফরি চাও। হ্যাঁ? সব বনভান্তের ইয়ান সব, তাই ইয়ান হনো উদি নয় বনভান্তে। উল্লো নয়। বনভান্তে বুদ্ধর হদা বিশ্বাস গরে দে। সেনাইতে নিজরে সংশোধন গরে। এই গেঙানর ব্যাপারে ইয়ো, গেঙানর ব্যাপারে আমি তো দাবি গরিত্তে বইপত্র ফরি ফুরাই, ত্রিপিটক, অট্টকথা ফরি ফুরাই, হ্যাঁ, আমি বিনীতভাবে প্রজ্ঞা ভান্তেরে জানিয়ে দে, আর শ্রদ্ধেয় ইন্দ্রগুপ্ত ভান্তে আগে ইয়ত, শ্রদ্ধেয় প্রজ্ঞা ভান্তে আর ইন্দ্রগুপ্ত ভান্তে, তারা ভান্তে দুইজনরে জানিয়ে দে, আসলে সীমানত এই ত্রুটিয়ানি আগে ইয়ান এক্কেবারে মানে দিবালোকর মতো ফরিষ্কার, এক্কেবারে দিনর আলো দোক্কে ফরিষ্কার, ইনি আগে। তে বিনীতভাবে আমি জানি দেই, হ্যাঁ? তে জানে নেই, পরিণতিগান কোনো এই সমাজর ভিতরে কি অইলো, সিয়ান বেক্কুনে দেহর শুনর। তে মুই হম বেলে দে, তারা দাবি গত্তনে সীমাগান ঠিক আগে। আমি হত্তে সীমাগান বিনয় অনুসারে ঠিক নেই। ইক্কো আসলে হি আমার ওই কিছুক্ষণ আগে যে মহান মানদণ্ডর হদা হইয়ুম, সেই আলোকে ইক্কো হি সংখ্যার বিচারে গরনা উচিত সিয়ান। কুন্দি ফক্কে বেশ, সীমাগান ঠিক বেশ হন না, মানে ভুল বেশ হন, ইয়ানর বিচারে হি সীমাগান ঠিক বা ভুল রায় দেনা উচিত। অথচ তারা বারবার হদন দে, যেই সীমাগান গত্তে 254 জন ভান্তে উপস্থিত এলাক, 254 জন ভান্তে, হ্যাঁ, মানে রত্তিমায়া দিশায়া কিং নিমিত্তাং, উদকাং ভান্তে, সাধু সাধু হইয়া বেলে, যেই সীমাগান সংঘর সর্বসম্মতিতে অইয়ে, সিয়ান হনোদিন ভুল অই ন ফারে। হ্যাঁ, 254 জন ভান্তের সাধুবাদ হত্তে। মুই শুইন্নং দে, 254 জন ভান্তের সাধুবাদ হনোদিন ভুল অই ন ফারে। হ্যাঁ, অরহত ভান্তের হনোদিন ভুল অই ন ফারে। হ্যাঁ, অট্টকথা বুদ্ধবাণী নয়। হ্যাঁ, ইদিক্কে গরিনে বনভান্তের সম্মানহানি অইবো, বনভান্তে বেলে গইজ্জে। বনভান্তে গইজ্জে না ন গরে, সিয়ান তো ইন্দ্রগুপ্ত ভান্তে, শ্রদ্ধেয় ইন্দ্রগুপ্ত ভান্তে, তা বহুবার ব্যাখ্যা গরত্তে। সিনি আসলে বনভান্তে গইজ্জে না ভিক্ষু সংঘই গইজ্জন। বনভান্তে নিজে হইয়ে দে, বিনয়ত মহাবর্গত কি লেখা আগে সগই। হ্যাঁ, ওই বর্গভান্তে নিজে এক্কা বুঝন দে। তারা এক্কা হঅর ফান, বার্মাত টার্মাত যান, ধর্ম শিক্ষা হিজু গরন সি, তারা হিজু হঅর ফান, তারাত্তুন ফিছর গরো গই। তারা যেদকে হন, বিনয়ত যেদকে লেখা থাই, সেদকে গরো গই। বনভান্তে হনোদিন নিজে আদায় ন গরে, নিজে হনো পদ্ধতিও দেখে ন দে। কেউ কেউ হন সে বনভান্তে ফানি দিবাইতে অইয়ে, এই দিবাইতে অইয়ে, সেই দিবাইতে অইয়ে। নয়। সিন ভুলভাল দাবি দে। তে সেনাইতে এদিক্কে গরিনে যারা দাবি গত্তন, আমি বুদ্ধর এই মহান মানদণ্ড ব্যবহার গরিনে, বিচার গরিবঙ্গে আসলে হুবান ঠিক, হুবান ভুল। তে সেনেত্তে সিয়ান তো হক্কে প্রমাণ অইবো, প্রমাণ অইবো দে যেক্কেনে দুই পক্ষই একত্তর অই বই উল্লে উল্লি অইবো। তারাও যেক্কে প্রমাণ দিবা, এই চা, ত্রিপিটকত ইয়ান আগে, অর্থকথাত ইয়ান আগে, আমিও যেক্কে প্রমাণ দিবঙ্গে, অয়, ত্রিপিটকত আগে ইয়ান আগে, অর্থকথাত ইয়ান আগে। সেক্কে তেনা মিলে চালে বুঝি ফাত্তো। বেলে ইয়ান হয় ফুট, সিয়ান তো ফিতে মাপিলে তে বুঝা যাইবো দে। ইয়ান হয় ফুট, এনে যদি তোঁয়ারা যদি অনুমান গরি মঞ্চ বলে হয় ফুট, বিচার গরলে হবা দে, কেউ হবা দে হয়তো 30 ফুট অই ফারে, কেউ হয়তো 40 ফুট অই ফারে, কেউ হয়তো 35 ফুট অই ফারে, হবাই। কারণ মাইনষর বিবেচনা শক্তি এক একজনর এক এক দক্কি। পার্থক্য অয়। কিন্তু যত মতে ফিতে লই যেক্কে মাপা শুরু গরিবো, সঠিক তথ্য এবো নে ন এবো সে? এবো নে ন এবো? যত মতে ফিতে লই যেক্কে মাপিবো, কারণ ফিতে আন আন্তর্জাতিক মানদণ্ডে সে স্বীকৃত এক্কান মাপনর পদ্ধতি, দৈর্ঘ্য মাপিবার পদ্ধতি, হনো এক্কান জিনিস মাপিবার পদ্ধতি, আন্তর্জাতিক মানদণ্ডে এক্কান স্বীকৃত পদ্ধতি সিবে। অতএব ফিতেগান যেক্কে বজেবো, সেক্কে এক্কান নিশ্চিত অইবো দে, কেউ মনে অইলে 30 ফুট হদক, 25 ফুট হদক, 40 ফুট হদক, যে যিয়ান হতা চাক, ফিতে বজেলে উত্তরান বার অইবো। তে মুই হম অলদে তারা ঠিক দাবি গইত্তোক, আমি ভুল দাবি গরি। বিনয় অনুসারে তারা ঠিক আগে হদক, বিনয় অনুসারে আমি মানে ঠিক নেই হই। যে যিয়ান হদং চাক, বিনয়, অর্থকথা, টীকা, ইনি যেক্কে মিলে যাইবো, উত্তরান তো আইবো দে ননে। হনো ঝামেলা অবার আগে আর। ইয়ান দে ইক্কো তোঁয়ারে ফুছার গরলে, ইয়ত 500 মানুষ একত্তর অইয়ো, তোঁয়ারে বিচার গরলে, দমলো হইজ্জা বাঁচিবার অর্থ অইবো। কেউ হবা দে 25 ফুট, কেউ হবা দে 30 ফুট, কেউ হবা দে 33 ফুট, কেউ হবা দে 40 ফুট, কেউ হবা দে 50 ফুট। দমলো হইজ্জা বাঁচিবার অর্থ অইবো। ইয়া সেদক্কান হোল ন গরিনেই, ফিতেগান বজেলে এক্করে সমাধান না। ফিতেগান বজেলে এক্করে সমাধান না। তে মুই হংগে বিনয়র ফিতেগান আমি বজেই না। অয় নি ন, বোঝানো উচিত কি না? বিনয়র ফিতেগান আমি বজেই। বজেনে সেই আসলে বিনয়র কি আগে। তারপরে সমাধান এক্কা বুইজ্জো, হোল হইজ্জা ন লাগে তো। হোল হইজ্জা গরিবার মন থাইলে, এই হোল হইজ্জা বাজার না। তে মুই হম দে সমাধানর মন থাইলে, বিনয়ান দলে দালে বুদ্ধ যিয়ান হইয়ে, বিনয়ে ছন্দাস্সিতব্বানি, ইয়ান শুধু শুধু ন হয়। সিয়ান এক্কা ফালিত লেখা আগে দে। মনে অইলে বাংলা ফরি যিয়ো গই তুমি, বাংলা অনুবাদত, ফালি তো তুমি ন ফারিবা। হ্যাঁ? বিনয়র লগে মিলাই চা ফরিবো দে, বিনয়ত আগে নে নেই। তে এই গেঙ্গর সমস্যা ন, বিনয়ত সুস্পষ্টভাবে উল্লেখ আগে। মুই যদি ইক্কো বিনয়র সে উদ্ধৃতি আনি, ফালি আনি, তার উদ্ধৃতি সহ, অনুচ্ছেদ নাম্বার সহ, মুই যদি তোঁয়ারে হংগে অয়, তোঁয়ার আম্মি নিয়ে বাইতে আইতে। কারণ সিয়ান টার্মিনোলজি তো সিনি, বুদ্ধিস্ট টার্মিনোলজি। সে টার্মিনোলজি ব্যবহার গরতে সাধারণ মাইনষে এক্কা গম ন ফান। চাংমা হতায় সিনি হানেদি ন সমে দে শব্দ, জিলে ন ধরে দে শব্দ, হান সুঞ্জুগ ন লাগে দে শব্দ। টার্মিনোলজি এক্কা গম নয়। যে কোনো একাডেমিক আলোচনা অতিরিক্ত পরিভাষা থাইলে সিনি একটু সাধারণ মাইনষে, সাধারণ শ্রোতা একটু গম ন লাগে। সাধারণ মাইনষে চান দে এক্কা ধর্ম ইয়ান সহজ সরল শব্দে, সাধারণ ভাষায় সরস উপস্থাপনা চান দে। এক্কেবারে রাইত পাতে কাউকে থাই পারা। সাহিত্য দে ওই ফন্দক মানে দায় দেছে না আমি। দোল দোল শুনতে গম লাগে। হিত্তে এই বাস্তব ইয়ানি এক্কেবারে এত সুরে সুরে, গাথা সুরে, দোলে দালে দোল শব্দ শুনে দোল উপমা দিনে এত দোলে দালে ব্যাখ্যা গরন দে। সাহিত্য তারা ইনি মাইনষর গম লাগে, মোরও গম লাগে ব্যক্তিগতভাবে। দে, মানে মাইনষর নয়, আমারও গম লাগে। আমিও ভান্তে ভান্তে আলোচনা গরলে, এই আর যদি ভান্তে এক সময় আলোচনা চলত, মানে ওই দাদা দাক্কে বুঝি না হতা উঠতে দিয়া। ফন্দক মানে দেছে না, আসলে জনগণর উপযোগী দে। তে দি জানে দে। তে আমনে আলাদা শাস্ত্র এক্কানা ফল্লেও, ফালি তালি ফল্লেও, আমাই ইন এক্কানা পরিভাষা বেশ থাই দো। আমাই ইন জনপ্রিয় অবার মাইনষে এত গম বেবার হনো লক্ষণ ন দেও। দে, মাইনষে যে তুমি যে হট্ট গরি যে শুনো, এক্কা দাঁড়াই গরো ভান্তে এক্কা দেশনা শুনিবো। ইয়ান এক্কা আশীর্বাদ। আমাই ইন এনে শুনিবার হতা নয়। যে ধরনর হতা আমি হই আই, এত অনর রসালো উপস্থাপনা নয়। তে যাই হোক, শ্রদ্ধাবান উপাসক উপাসিকা, মুই তোঁয়ারে হম বে, এই যে গেঙ্গরান বিনয় অনুসারে বনবিহারত যে 78 সালত প্রতিষ্ঠিত গেঙ্গরান, সিয়ান ঠিক আগে না নেই, ইয়ান আমার বুদ্ধর যে দেখিয়ে দিয়ে মহান মানদণ্ড, চারি মহাপ্রদেশ, সেই অনুসারে বিনয়র লগে মিলাই চা ফরিবো না ন ফরিবো দে? সাহিত্য হন ভান্তে হি হলো, হন মাইনষে হি হলো, হন সাধুয়ানত, হন অনুষ্ঠানত হি হলাক, হুদুক্কুন মাইনষে হলাক, হুদুক্কুন ভান্তেয়ে সাপোর্ট দিলাক, এই আলোকে আমার বিচার গরনা উচিত নয়, বুদ্ধ সিয়ান ন হয়। তে তুমিও সেই আলোকে বিচার ন গরিবা দে আগে। এই নিয়মর দায় দায়গাও না, সে আলোকে বিচার ন গরিবা। এদিকে, তে যাই হোক, গেঙ্গরর বিষয়ে ইয়ানত আমার সুস্পষ্ট বক্তব্য। বিনয়ত যিয়ান আগে আমি সিয়ান মানিবো, তার বাইরে নয়। বিনয়ত যদি তারা দেখিয়ে ফারন দে অয়, আমি যেক্কা দেখিয়ে ফারি সেক্কাই আমি হবঙ্গে, অয় গেঙ্গরান ঠিক আগে। মানি লতে আমার হনো সমস্যা নাই, দে। কিন্তু বিনয়ত দেখিয়ে ন ফারলে, তারা বানা হই হই বেড়াইবা, বলে সীমাগান ঠিক আগে, ইয়ান কোনোদিন আমি আমার পক্ষে মানি লনা সম্ভব নয়। বুদ্ধর বাইরে, বুদ্ধর ধর্ম বিনয়র বাইরে কোনোদিন আমি যাই ন ফারিবো না। তুমি তো বেক্কুনে বনভান্তেরে লাখত প্রিয় চিনো। আচ্ছা, বনভান্তে, বনভান্তে হিত্তে অইয়েছে? সেক্কে তো বহুত ভিক্ষু এলা। হ্যাঁ, বনভান্তেত্তুন শিক্ষিত ভিক্ষু, বনভান্তেত্তুন দোল দেশনা দন। অনেক বনভান্তেত্তুন চেয়ারা চেয়ারা দোল। সিবা অইতে বহু ভিক্ষু এলা। তে বনভান্তেরে আমি ইতে বেশ মনে রাখি, বনভান্তেরে ইতে আমি বেশ শ্রদ্ধা গইজ্জে। হারন বনভান্তে শীল বিনয় মানিনে ধ্যান সাধনা গইজ্জে দে। ধ্যান সাধনা গরিনে, তে অলদে কি অইবো? মানে সাধনার চরম উৎকর্ষতা লাভ গইজ্জে দে। যেন আমি অরহত্ত মার্গ ফল হই। হ্যাঁ, শীল বিনয় ন মানিলে হনোদিন নয়। বনভান্তে শীল বিনয় ন বানায়, বনভান্তে শীল বিনয় মানি চইল্যে দে। শীল বিনয় মানি চইল্যে হিনিত্তে, বিনয় মাইন্যে হিনিত্তে, শীল মাইন্যে হিনিত্তে, বুদ্ধর উপদেশানি অক্ষরে অক্ষরে প্রতিটি হদা মানি চইল্যে হিনিত্তে বনভান্তে অইয়্যে দে। নঅলে বনভান্তে অইন্য 10 জন ভিক্ষু দুক্কা তারা যেমন ইতিহাসর ফাতাত আজি জিয়ন দো, নাং ন হিনন দো। সিউনরে, বনভান্তেরে ইচ্ছে এতক বছর ধরি আমি নাং হিনতে হিনতে, বনভান্তে বিনয় মানি চইল্যে দে। হ্যাঁ, বিনয়র দক্ষতা চইল্যে দে। সেইত্তে আমি বনভান্তেরে মনে রাখি। সেইত্তে অনেক ভান্তে ইয়ে বা অনেক মাইনষে সেক্কা হইয়ন, বনভান্তে সংঘভেদ গইজ্জে, বনভান্তে কি অইবো, এক গইজ্জে অইয়্যে, বনভান্তে দালাল, বনভান্তে এই, বনভান্তে সেই, হ্যাঁ, বনভান্তে এক গইজ্জে অইয়্যে, নানান ধর্মরে বিকৃত গরে, বহু কথা হইয়ন। কিন্তু আমি ত্রিপিটক এক সময় তো আমি ন ফেই। যেক্কে মুই 2001 সালত ফালি শিক্কং, ফালি শিকানর ফর হইতে ত্রিপিটক যেক্কে স্টাডি শুরু গইজ্জং, আমি দিগিত্তে, মণিশোভন বাবুয়ে সে কথা হয়, মুই বিভিন্ন বক্তব্য শুইন্যং। ত্রিপিটক যত ফইজ্জে, বনভান্তের প্রতি শ্রদ্ধাখান তত বেশ বাইজ্জে। ত্রিপিটক যত ফইজ্জে, তত বনভান্তের প্রতি শ্রদ্ধাখান বেশ বাইজ্জে। তার কারণ কি? আগে যিনি আমি হঅর ন ফেই, অথচ বনভান্তের জীবনত আমি দেইক্যি, বনভান্তে মুয়ত্তুন শুইন্যে, দিগিত্তে ত্রিপিটক মিল আগে। যত মিল আগে, তত বেশ শ্রদ্ধা উৎপন্ন অইয়্যে। যত মিল আগে, তত বেশ শ্রদ্ধা উৎপন্ন অইয়্যে। দে, হিত্তে ত্রিপিটকর দগে দগে চলি গেইত্যে অইয়্যে দে। তুমি যারা বনভান্তের ঘনিষ্ঠ সান্নিধ্য ফেইয়্যো, দীর্ঘ বছর ধরি ফেইয়্যো, তুমি এক্কান হদা শুনিবা দে, বনভান্তে হনোদিন ন হয়, হদায় হদায় চলা ফরিবো, ইয়ান হনোদিন ন হইছে। বনভান্তে অইয়্যে দে ত্রিপিটক থুবে দুয়ং, ত্রিপিটক বাংলার জন্যে, ত্রিপিটক থুবে দঙত্তে, এই ত্রিপিটকর দগে দগে, ত্রিপিটক শিক্ষা গরি উরাই, ত্রিপিটকর দগে দগে চলিলে তুমি দুগত্তুন মুক্ত অই ফারিবা। ভিক্ষু শ্রমণ অনে অনাগামী অরহত অই ফারিবা। দায়ক দায়িকা স্রোতাপত্তি সকৃদাগামী অই ফারিবা। এই হদান বনভান্তে হইয়্যে। তুমি যারা দীর্ঘদিন বনভান্তের সান্নিধ্য ফেইয়্যো তারা ইদত দিব তোমার, মনত দিব। বনভান্তে সিয়ান হইয়্যে। বনভান্তে হনোদিন নুয়া ধর্ম প্রচার ন গরে, বুদ্ধর উপদেশ বাণী এনি তে হইয়্যে দে। বনভান্তে হনোদিন ন চায়, তা দগে দগে চলো দোক, তা শিষ্যউন। বনভান্তে চাইয়্যে দে, তা শিষ্যউন ত্রিপিটকর দগে দগে, বুদ্ধ দগে দগে চলোক। তে নিজেও বুদ্ধ দগে দগে, ত্রিপিটকর দগে দগে চইল্যে দে। তে সেনেক্যে এই জ্ঞান গরানো ত্রিপিটকর দগে দগে, বিনয়র দগে দগে সমাধান অনা উচিত নাকি না দে, হদে? যে যিয়ান দাবি গইত্তো চার, ত্রিপিটকর দগে দগে অনা উচিত দে। হ্যাঁ? মোর হদান ঠিক আগে কি না? মুই ইয়ত হারোর সমালোচনা ন গরর। ব্যক্তিগতভাবে মুই হইয়ং বা আত্মপ্রশংসা, পরনিন্দা ন গরিনে দেশনা দিবার চেষ্টা গরিম মুই। ব্যক্তিগতভাবে সেনেক্যে প্রজ্ঞা ভান্তে হোক, মানে অন্যান্য ভান্তে হোক, যারার প্রতি মোর হনো ব্যক্তিগত শ্রদ্ধাত্তুন মোর হনো ঘাটতি নেই। ব্যক্তিগতভাবে মুই তারারে এহনো লাভ পেলে এবং দেখা দেখি অলে মুই শ্রদ্ধা, সম্মান, বন্দনা বেক্কানি গরিম মুই। কিন্তু ওই ধর্ম বিনয় সংক্রান্ত এক্কান জাস্ট মত পার্থক্য। মত পার্থক্য তো আমার ভিতরেও আগে বিভিন্ন বিষয়ে। ইয়ত যারা আগে তারার ভিতরেও আগে তো। এই আজ যদি ভান্তে লই মোর কি সবসময় বেক্কানি মিলিবো, তা আগে না। দিয়েন এক্কান বিষয়ে মত পার্থক্য থাকবো। হাই বলে আমি হুজ্জা মারামারি, উজন ফুজন নেই, বেরান সেরান নেই, মুই তারে সিয়ং ন দুহম, মরে দুহম, ইনি গরিবং না আমি। হ্যাঁ, গরানা উচিত কি না? নয় তো। তে সেনেক্যে ইয়ত তারার প্রতি আমার হনো ব্যক্তিগত হনো অশ্রদ্ধাবোধ, ব্যক্তিগত আক্রোশ, ব্যক্তিগত বিদ্বেষ, ক্রোধ, ইনি নেই। আমার অলদে বানা ত্রিপিটক অনুসারে অনা উচিত। হ্যাঁ, বনভান্তে ত্রিপিটক দগে দগে চইল্যে দে, ইয়ান অলদে আমার দাবি। তে যাই হোক, ইয়ার মধ্যে মুই যিয়ান হম, ইয়ত আরো হয়তো বিষয় এক্কান হবার আগে, সিয়ান অলদে এই বনভান্তে বিরোধী, এই শব্দগো ভারী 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 প্রচলিত, বনভান্তে বিরোধী, বনভান্তেরে ন মানন। এই শব্দ ভারী এক্কুদিনত ট্রেন্ডিং উগ্গো শব্দ। প্রচুর পরিমাণে তুমি শুনিবা, আমি শুনিবি, বনভান্তে বিরোধী। তে আসলে মুই হম দে তুমি যা বনভান্তেরে দেইক্কো, এক্কানা গমে দালে বিচার গরি চাবা দিয়া। বনভান্তেরে আসলে হন্না মানে, হন্না ন মানে। তে মুই এক্কান গেল্লা বারা তালুকদার ফারা যিয়ান ইয়াত, এই সার্বদলী তালুকদার ফারা দেশনা দং গই, সিয়াত হইয়ঙ্গে, জাস্ট কয়েকখান উদাহরণ দঙ্গে মুই। হ্যাঁ? তোমায় দিও এক সময় মার্চর দিকে, মার্চ মাসর দিকে এই বছরত এক সময় চিঠি ইচ্ছে দে নয়। কি ইচ্ছে দে? তোমা ভান্তে উন যিউন উপসম্পদা লইয়ন নয়, উপসম্পদা দন নয়, সিউনরে দাবি দো, সিউনরে ন রাগিও, সিউনরে সিয়ং ন দো, সিদিক্যে চিঠি ইচ্ছে না নয় যে? ইচ্ছে ও। এই যিউনে সিদিক্যে ভান্তে দাবি দিবাইত্যে, ভান্তে উনরে সিয়ং ন দিবাইত্যে দাবি গরন। হন, সিউনি বনভান্তের বেলা আদর্শ দজা মারে। হ্যাঁ? তে এই অলদে নমুনা আয়। মুই আগে বনভান্তে আমারে সেই শিক্ষা ন দে। হয়তো মুরে মুরে তারারে দিয়ে নাই হই ন ফারি। দে, হনো দুয়া মনে দিয়ে নাই, কিন্তু আমারে জীবনে ন দে। দে, তারপরে দি ওই বিভিন্ন হিয়ঙত যে বিভিন্ন হিয়ঙত দায়ক দায়িকারে ফোন গরি গরি, যেই যেই মিটিং গরি গরি, সেই ভান্তে উনরে দাবি দিবাইত্তে, হিয়ং বন্ধ গরি দিবাইত্তে, হ্যাঁ, বিভিন্ন হিয়ঙত ফালাস হিয়ং বন্ধ গইজ্জন, তারা হতা যিউনি শুইন্যন। এদিক গরি তারা উস্কানি দি দি ফোন গরি গরি নানাভাবে যে সংঘ ন দিব, ভিক্ষু ন দিব, কঠিন চীবর দান ন মিলিব, এই অনুষ্ঠানত তারারে ফাং গরলে আমি ন যাইবং, হ্যাঁ, আমারে ফাং গরলে তারারে ফাং গরি ন ফারিবা, হ্যাঁ, আমার হিয়ঙত তারারে আনি ন ফারিবা, তারা হিয়ঙত আমি ন যাইবং, ফাং গরলেও। এই ধরনর হতা বনভান্তের মুখত্তুন জীবনে শুইন্যো? এক সময় বনভান্তে বরং হইয়ে দে, কি সংঘ বন্ধ, অমুক বন্ধ, সমুক বন্ধ, কি এই বুদ্ধ হইয়ে দে নাই। দেশনা আগে সি, তুমি অডিও রেকর্ডেড দেশনা শুনিবা সি, এদিকে। তাই বনভান্তে তো আমারে জীবনে চিনি ন শিখায়। তা যারা বনভান্তে, বনভান্তে হই হই মুয়েদি ফেনা তুলদন, যারা বনভান্তের আদর্শর ধ্বজাধারী হদন, আদর্শধারী হদন, তারা এই বনভান্তের আদর্শ বিরোধী হাম গরতন নাই। সেনেত্তে মুই দায়ক দায়িকারে আহ্বান জানাং এনি, তুমি বানা চোখ এবং হান খোলা রাখো, চক্ষুন আর হানান। সেই থাকো। মনে ন হইলে তো যে দিবাক হন তো আমারে। হ্যাঁ, আমারে যদি দিবাক হন। আমি যদি এবার বাঘ, আমি নয় কিন্তু। ওই রাজাবাবু ইয়াত, এই কাটাছড়ি প্রজ্ঞাদর্শী হিয়ঙত, কাটাছড়ি বনবিহারত যে যাবো ইয়ে করা। তে বারবার হইয়ে দে, আমি কিন্তু বাঘ ন গরি। হ্যাঁ? এই বাঘ হন্না গরে তুমি চঅ অত্তে। এক্কা আর বুঝে দিকি রে, আমি কিন্তু বাঘ ন গরি অত্তে। তে মুই একই হতা হম। আমি কিন্তু ন হই দে, আমার মুখত্তুন শুইন্যো নাই, বা তোমার ভান্তে মুখত্তুন যিউন এই শ্রদ্ধা মিত্র ভান্তে বোধ হয় থান, তুমি হনো সময় শুইন্যো নাই হবারে। না হলে তারারে ফাং গরি ন ফারিবা, তারা এই ন ফারিবা, আমি তারা ইদু ন যাইবং, হ্যাঁ, তারারে সিয়ং ন দু, এদিকে হনো সময় হইয়ে নাই, হই ন ফারিব দে, ন হব, তা আমিও ন হই। তে একটু যারা যিনি হদন, অথচ মুয়েদি ফেনা তুলদন বনভান্তে, বনভান্তে, বনভান্তে গরতন। কিন্তু বেক্কানি হামানি গরতন না, আদর্শ, বনভান্তের ধ্বজাধারী আদর্শ, তারা ধরি রাখিয়ন না। সেনেত্তে মুই উপাসক উপাসিকারে হংগে, তুমি এক্কা চক্ষুন এবং হানানি খোলা রাখো, সতর্ক রাখো। সেই থাকো, তোমার হিয়ঙত ভান্তে উনি আগনদে কি গরতন, তোমার আদে আছে ভান্তে উনি আগনদে কি গরতন, হ্যাঁ, ফেসবুকর হারনে তুমি হন ভান্তে হুদু হি দেশনা দের, হন ভান্তে হুদু হি হর, হন হিয়ঙর দায়করে ফোন গরি গরি, সিয়ং ন দিবার মানা গরতন, ন রাখিবার মানা গরতন, হুমকি দেদন, ভান্তে ন দিবং, সংঘ ন দিবং, এই ন দিবং, সেই ন দিবং, এই চক্ষুন এবং হানানি খোলা রাখো কেন? গাই গাই তুমি হঅর পেবা দে, বনভান্তেরে আসলে হন্না মানে, হন্না ন মানে। দে, বানা চক্ষুন এবং হানানি খোলা রাখিলে অইবো দে। তে আমি মুয়েদি দাবি গরি বা ন গরি, মুয় দাবিয়ান সবসময় সত্য নাই অই ফারে। দে, মুয় দাবিয়ান সবসময় সত্য নাই অই ফারে। সেইটা আমার আচরণে হতা হব দে। সেইটা বনভান্তের প্রকৃত, বুদ্ধর প্রকৃত ধর্ম বিনয় শিক্ষা যারা ধারণ গরন, তারা জীবনত, আচার আচরণত, হতাবার্তাত হুদি হুদি গইজ্জিয়ান। হন্না আসলে মানে, বুদ্ধরে মানে, হন্না বনভান্তেরে মানে। দে, তা সেইটা বনভান্তেরে একসময় প্রচুর পরিমাণে বদনাম গইজ্জন। কিন্তু জনগণে যে চেই রইয়ন, বনভান্তে হিঁদি চলে, হি হয়, হিঁদি থায়। হাজার হাজার মাইনষে মানা গরলেও বনভান্তেরে মাইনষে যে শ্রদ্ধা গইজ্জন। হিত্তে গইজ্জন? কারণ বনভান্তেরে দেগন মাইনষে যিনি অভিযোগ গরতন নয় বনভান্তে। দেগন নয়। তা মুইও মোর দৃঢ় বিশ্বাস আগে। আমি বনভান্তেরে হ, বুদ্ধরে হ, বুদ্ধর উপদেশ হ, বনভান্তের উপদেশ হ, ইয়ানি যথাযথভাবে মানি চলিবার এক্কান আগ্রহ, চেষ্টা আমার ভিতরে আগে। হুদ্দুর ফারি ন ফারি, বার গরি হবার সুযোগ নাই। বার গরি ন হম দে, হুদ্দুর ফারন ন ফারন। হ্যাঁ, বেক্কানি হয়তো ন ফারন, কিন্তু চেষ্টা আগে, মানসিকতা আগে। তুমি আমার আচরণত আইত্যে গরি নিছি হুদেও দিব, দিগিবা, দিগি দুগাই তোমার শ্রদ্ধা এলে আমারে গরিবা, অশ্রদ্ধা ন এলে হই ফারিবা, ন এলে হরুন না, আমি তোরে আর ন আনিব না, তোর হতা ন শুনিব আর, আমি তোরে গন্ধ লাগের। সিয়ান হলেও মুই তোমারে সাধুবাদ দিম। হিত্তে, তুই নিজে দুই চোগে দিগি দুগাই, দি হানে শুনি শুনাই, তুই হত্তে মুই তোরে গন্ধ ফাঙ। তোর হতানি গন্ধ ফাঙ, তোর আচার আচরণ গন্ধ ফাঙ। তুই মোরে অশ্রদ্ধা গরিবার যেমন অধিকার আগে, শ্রদ্ধা গরিবার অধিকার আগে। সেই চাই বুঝি বুঝাই, দিগি দুগাই, শ্রদ্ধা বা অশ্রদ্ধা গরি ফারিবা তুমি। দে, তাছাড়া এই বনভান্তের বিরোধী হলে, মুই বানা তোমারে হম বে, আমি বনভান্তেরে মানি বা ন মানি, এ মুই মুয়েদি হবার ন চাং। মুয়েদি হবার ন চাং। মুই হম বে, তুমি বরঞ্চ চেই থাকো, হন্না মানে, হন্না ন মানে, সময়ে প্রমাণ গরিব। কিছু কিছু জিনিস নি, মুয়েদি হলে নয়। আচার আচরণর ভিতরে হুদি হুদে দেখায় গায়, উয়ান ঠিক, উয়ান বেঠিক, হন্না মানে, হন্না ন মানে। বুদ্ধরে হন্না মানে, বনভান্তেরে হন্না মানে, সিয়ান। তে আজি সিয়ান সিদ্ধ পর্যন্ত তুমি ধারণ গরিবা দিয়া দে। তারপরে সংঘভেদ সম্পর্কে এক্কান আরো হন। সংঘভেদ, সংঘভেদ, সংঘভেদ গইজ্জন। এদিকে এক্কান অভিযোগ প্রায় গরন তারা। মুই বানা আমক হংগে, আসলে সংঘভেদ সম্পর্কে ন্যূনতম হত্তমান ধারণা ন থাইলে যে সংঘভেদর অভিযোগ তুলন। এক সময় বনভান্তের বিরুদ্ধেও সংঘভেদর অভিযোগ তুলন। হ্যাঁ, কেউ কেউ, হ্যাঁ, কেউ হন্না তুমি যে করব। দেখ, এক সময় বনভান্তের বিরুদ্ধেও সংঘভেদর অভিযোগ তুলন। কিন্তু বনভান্তে সংঘভেদ ন গরে তো। যারা ফাঙত ন যাইবং, যারা তারার লই ন মিলিবং, তারা আমার হিয়ঙত এ ন ফারিবা, আমি তারা হিয়ঙত ন যাইবং। যারা হদন তারাই আমার বিরুদ্ধে আরো সংঘভেদর অভিযোগ তুলন। আমি তো হনো সময় ন হই। তুমি শুইন্যো নি আনে আমার মুখত্তুন? তারারে আমার হিয়ত আনি ন ফারিবা, তারারে ফান গরি ন ফারিবা, হ্যাঁ? আমি গেলে তারারে ফান গরি ন ফারিবা, তারা গেলে আমি ন যাইব। আমার মুখত্তুন হনো শুইন্যো না, তোমা ভান্তেত্তুন শুইন্যো নাই হনো? শুইন্যো নাই হনো, উপাসক উপাসিকা? ন শুনো? তে ভাগ গত্তন আসলে হন্না? মুই আমগঙ্গে, মানে ভাগ গত্তন হন্না, হারে দুষ চাবি দেতন, উগুদু আত্তল ভুগে দেতন। দে, উগুদু আত্তল ভুগে দেতন। তে মুই মানে ভান্তে আলোচনা গরলে মুই এক্কা হগে আজি আজি। অতীত জনমত কি হর্ম গইজ্জে হরে, হারে উগুদু আত্তল ভুগে দিয়ে, হর্মবর ধইজ্জে কি, আমি যিনি ন গরি আমারে দুষ দেতন। দে, আমারে দুষ দেতন। তে সুন্দরী পরিব্রাজিকা নামে এগ্গো পরিব্রাজক বুদ্ধর সমাগারে এলো দে। তে বুদ্ধরে বদনাম টাঙিয়ে দে, ভিক্ষু সংঘরে বদনাম টাঙিয়ে দে। হ্যাঁ? বুদ্ধ যদি মানে যে যা ফান গত্তো অয়, তে অন্যান্য পরিব্রাজকুনর পরামর্শে। এই যে বুদ্ধ যেক্কে সুন্দরী পরিব্রাজকরে অন্য তৃতীয় সন্ন্যাসীনে মারি ফেলাইলা, সেক্কে সে গোটা দুষান বুদ্ধ এবং ভিক্ষু সংঘরে তুলি দিলা। গোটা শ্রাবস্তিত বদনাম ছড়ি যিয়ে গই। বদনাম ছড়ি যিয়ে গই দে, বুদ্ধ আর ভিক্ষু সংঘ সুন্দরী পরিব্রাজকরে, মানে হি হবো, ব্যভিচার গইজ্জন, মারি ফেললো। হ্যাঁ, ইক্কো দিনত ওই রেপ গরি গরি মারি ফেলান তারা। সিদিক্কে বদনাম টাঙি দিয়ন। যেক্কেনে সিয়ান ইন্দিয়ো গেলে, সুনদন, উন্দি গেলে সুনদন নয় ভান্তে উনি, বুদ্ধ ইদু হলাক ভান্তে, আমি তো বাইরে ন আইচ্ছা দুঃখে অই। ইন্দি গেলে শুনিল, উন্দি গেলে শুনিল। এই যে ভগবান বুদ্ধ হইয়ে দে, অভূতভাবে নিরয়ং উপেতি, yo vapi katvā na karomi cahaha, হ্যাঁ? Ubhopi te tassa samā bhavanti, nihīnakammā manuja parattā. ইয়ানর মানে অলদে যারা মিথ্যাবাদী, ন গরিনেই গইজ্জং হন বা গরিনেই ন গরং হন, সেই মানুষচুন হত্তে তারা কি হবো, মরণর ফরে নরকত যান। দে, যারা মরণর, মানে সেই হীনকর্মী মিথ্যাবাদী, তারা মরণর ফরদিন নরকত যান। এদিক্কে যেক্কে দায়কগণর মুজুঙে হওয়া দে, ভান্তে উনরে, তুমি এই গাথাবো হবা গই। যেক্কে সেই গাথাবো তারা হইয়ন দায়কর মুজুঙে। তে মানুষচুনে বলে ভাবদন দে, ও, আর তারা তো সময় পায়, তারা হাদন। ন গরিনেই গইল্লুম, গইজ্জং হলে, মিজে হতা হলে, তারা নরকত পুরিবাক গই, তারাই তো হদন। তো নিশ্চয়ই ঠিক অইবো তারা হতা। এদিক্কে এক্কান ভাবিচ্ছে। তে মুই হন দে, ভগবান বুদ্ধ সেক্কে তারারে হইয়ে দে, এক সপ্তাহ বেশ নয়, এক সপ্তাহ টিকিবো দে। ভগবান বুদ্ধ পুণ্যবান সত্য তো, তার বিরুদ্ধে হনো এক্কান মিথ্যা প্রচারণা এক সপ্তাহত্তুন বেশ ন টিকে। কিন্তু আমি তো হনো ভগবান বুদ্ধর ধারে হাজিও নেই, পুণ্যর দিক দিকে। আজি আমার ইয়ান বছর টিয়া কন্টিনিউ গরি। হয়তো বছর টিয়া মাইনষে হবা, যিয়ান ভাই। কিন্তু মোর দৃঢ় বিশ্বাস, আমি যদি ধর্মরে সত্যিকার অর্থে ধর্ম বিলিনে হইতেই, মানিতেই, বনভান্তের আদর্শ, বনভান্তের শিক্ষারে যদি আমি ধারণ গরিতেই, 1 বছর লাগক, 2 বছর লাগক, 5 বছর লাগক, 10 বছর লাগক, এ মিথ্যা যেটা প্রমাণ অবো, সময়ে ঘুরিবো দে। মুই ইয়ান বিশ্বাস গরং, মুই ধৈর্য ধরিবাত্তে রাজি আগং। হ্যাঁ, মুই দি বেশ ন হম মুই। মুই দি ন হম, মুই বনভান্তরে মানং, বুদ্ধরে মানং। হ্যাঁ, সংঘভেদ, এই সংঘভেদ সম্পর্কিত ভুল তথ্য দিনে দি, সংঘভেদ সম্পর্কে ন্যূনতম ধারণা ন রাখান নিতে তারা আমার বিরুদ্ধে সংঘভেদর অভিযোগ গরন। অথচ সংঘভেদ অত জেনে যে ফাঁচ্চান বিষয় ঠিক থা ফরে, সে ফাঁচ্চান বিষয় ঠিক ন থাইলে কোনোদিন সংঘভেদ নয়। ফাঁচ্চান, হ্যাঁ, বিষয় ঠিক থাইলে, ফাঁচ্চান শর্ত পূরণ অলে, সেক্কে সিয়ান সংঘভেদ পর্যায়ে যাইবো। সিনি মুই ব্যাখ্যা ন গরিম। ইত্তে ব্যাখ্যা গরলে এক্কা বিনয়র নানান হয়তো পরিভাষা টরিভাষা হরিবো, আলজিও গরিবো হয়তো বা। তুমি মানে বিশ্বাস রাখিবা দে, সে ফাঁচ্চান বিষয় পরিবার গ্রন্থত লেখা আগে, পরিবার গ্রন্থত এবং 16বর্গ গ্রন্থত লেখা আগে। হনো সময় জানিবার মনে হলে মুই এক্কানা বই উল্লে দেখি পারিম। হারর জানিবার মন থাইলে মই দুই এবার দেখা গরিবা, তোমা ভান্তেও দেখি দি পারিবো দে। এই শ্রদ্ধা মিত্র ভান্তেবো। তে হাজে মাইনষর শুনো হতা লই বিভ্রান্ত ন অবা। তুমি যে এত প্রতিকূলতা মুই হঅর ফাং, তোমার বিরুদ্ধে অনেক জিয়ে, তোমার উপরে অনেক ঝড় বইয়ের জিয়ে, এই দুয়ার উপাসক উপাসিকা দে, তোমার উপরে অনেক ঝড় বইয়ের জিয়ে। এই যে ঝড় বইয়ের দ, তুমি যে ধর্মর বিনয়র পক্ষে, ধর্মর পক্ষে তুমি অবস্থান দৃঢ়ভাবে এখনো পর্যন্ত আগো, এনেতে এই উপস্থিত ভিক্ষু সংঘ বা আমার ভিক্ষু সংঘর পক্ষত্তুন মুই অথালিয়ে সাধুবাদ এবং কৃতজ্ঞতা জানাঙর।